นี่คือภาพบรรยากาศบริเวณพญาเต่างอย บ้านเต่างอยในหม่องนี้ ภาคเช้ามื้อนี้ยังบ่เห็นแขกบ้านแขกเมืองเขาเจ้ามาเที่ยวมาชมเลย เงียบเหงาเด้ มื้อนี้ยังบ่เห็นไผมา นี่นะภาพบริเวณพญาเต่างอย บ้านเต่างอย แล้วหม่องนี้ก็คือเป็นสะพานเหล็กได้ข้ามน้ำพุง แล้วก็มีรูปปั้นสวยงามในหม่องนี้ งานไหลไปเรือไพผ่านไปแล้วเด้ มื้อนี้ก็คือได้มาบริเวณ ฝนตกแฮงเมื่อคืนนี้ บริเวณพญาเต่างอยนี่ฝนตกแฮงเด้ มื้อนี้ก็เลยมาเบิ่ง ย้านมีท่านนักท่องเที่ยวมาเที่ยว บ่เห็นเด้มื้อนี้ บ่มีนักท่องเที่ยวมาเที่ยวเด้ ภาพบรรยากาศก็เงียบเหงา มื้อนี้บ่มี บ่มี ช่วง 4 โมงเช้าเด้ ผู้ข้ามานี่ 4 โมงเช้าเด้ มื้อนี้มาช่วง 4 โมงเช้า บ่มีแขกบ้านแขกเมืองเข้ามาเที่ยวเด้มื้อนี้ คาดว่าอาจจะเป็นตอนบ่ายๆ ก็มื้อนี้เนาะ เขาเจ้าอาจจะมาเที่ยว แต่ว่าภาคเช้ามื้อนี้บ่เห็นเด้ บ่เห็นแขกมาในบริเวณพญาเต่างอย บ้านเต่างอยนะ ยังบ่เห็นไผ นี่คือภาพบรรยากาศภาคเช้าตอน 4 โมงเช้าเด้ ผู้ข้ามานี่ นี่ก็คือเป็นภาพรูปปั้นพญานาคเพิ่นล่ะนี่ คักได้ เจินเทินนี่ อยู่บริเวณพญาเต่างอย บ้านเต่างอยบัดนี้ แต่บ่มีไผมาได้ ยังบ่เห็น ยังบ่เห็น ยังบ่เห็นแขกบ้านแขกเมืองเขาเจ้ามาเที่ยวได้ ยังว่างเปล่า ภาพบรรยากาศในบริเวณพญาเต่างอย บ้านเต่างอยล่ะนี่ ยังบ่มีไผมาได้ นี่ก็คือภาพบันไดทางข้ามน้ำพุงเลยหม่องนี้ ข้ามไปพุ้นละ ไปทาง สิมีพระได้ทางพุ้น สิมีพระอยู่วัด พระสวยงาม หรือว่าพระธาตุสวยงามทางพุ้น ตอนเช้ามาอีกแล้ว ภาพบรรยากาศทางข้ามน้ำพุงบ้านเต่างอยมาให้เบิ่ง แล้วก็พญานาคสวยงามแหละ